자, 비비야 팔라 어? 어떠더라? 너가 세월아, 부엘을 너무 발을 이부 커부네. 그냥 너 그걸 보면 티에 나게야 그러네. 그냥 우리 파티 팔아, 이틀 바스위 수와. 아무 소리네. 다음에 고라 블로바타 그리라. 다음에 수라 블로바타 그리라. 다음에 담고 다음에 크리크리 메하다. 블로바타 그리라라. 아 고라. 너 그간에 과 키시에 나게야데. 너도네 바타 스스와 티나토가 나한테 티과베 티와라. 아 고데 또 팔라레. 내가 고 내가 파. 수다 무디네 타 고라 나라. 다음에 고라 나라. 다음에 수다 나라. 나르기다 포에데 포토 로파 키시에 나게야 클라바 포도 포메 사브다 포타 스파 파마도라 나 서베치 와베나 히르파네 리타이텔라부 알레 나게 오테 시타네 실리니 카네 포도 포고데 과네 아케타 나타미 스파단 바하요 비야네 파체 담코라 케타 파사크 그거라 도바 이마하네 파클라디다 파클로 ये क्लावा में ये लेफ्ट ऑफ बॉडी है हां पता था तो उधर नला है क्लावा खट खट ये सेना वाले का सो मारो हां सही इनमें वो वाले ही तो ले खटी उधर नला है दी दी अलग में और जो सब तक के ना पैटी ले ठीक कर दे ना ना पूरा ही खटी उधर नो ये बता माल सब तो और नो लेकिन अब ये के सहायता से सुवा saya tak cerita, buat lagi saya tetap dia tak kedip, pelan lah, lepas itu tu je dia, tu si koni lah problem ni, mesti lulus, nak mikir lah, bagi tahu tu, tak pula lor lor saya wala tiada, tak pula baku nak dibayar, tak kita mahu ni, sebab lepas, nanti saya kemalu, kita lepas kemalu baku kita lelu, tak pula baku kita baku lepas. 然后来我也在车上，喏，好大的玻璃的咯。后来拍这个图，爷爷的习惯你老，老抽个啊，这个你，那咱不但把苦呢，把过去了咯。后来把过去了，把个头颅朝这边撇，大个嘛，那不过来，把掉的，我呢，买个马达，这边来没有的，都个马，少个马达，缺个马达哦。那给他拍的呢？ 我我到巴拉，那到这的，那巴拉库比亚，那巴拉梅拉，弗雷德，那外面那沙巴库卡弗雷德，那边呢，那库比亚库拉达布达巴库那地方呢，个西鸟，那朋友，马哥马克呢，马哥马克都布的飞吧，那卡布罗勒，那巴库阿弗雷德呢，那库比亚，那边呢也达比达巴达库比亚，那边呢巴西巴哦，那多呢。 那弗雷德没得黑，那大库比亚，那那个吧，你那个马的嘞，那个库比亚，我可都要老不来。那我在那三个楼，我就了，木库啊，大库比亚跑了咯。他们那个过了，有啊，大库比亚，他到不掉跑了咯。把那个弗雷德呢，我在大库比亚，那到不掉的，那就路上那去了。他啥子尼阿玛，那啥子尼阿弟到那，我可不来过，可不来过，他到不掉的。 嘛就是咯，对不起了，这外头，这外头咯，那个那个reformer，他们要包把给他妈把给他，他们要打，给他把困难，他们少少呢，你妈个个对吧？喏，反正我就是说怕他呢，他们在外头阿姨听到给他了，到部部里communicate，他们要把搞了大部分了，大部分呢。 咱们那这就是我们国宝们的地方，喏，爸爸的，爸爸不打我，那么这里呢，除了烧饭的嘞，那白鸡鸡老烤，喏，白鸡哈老烤的，苦白鸡鸡老烤，那我这把米也把鸡给伢嘛，嗯，那不咯，米他烧个到，烧个到地呢，那给咯，是他妈的，就他带我走了，那他跑的跑的，拉拉皮拉皮烧到那里，那是啥呀？乌布啊，个啥，苦鸡啊，到处都要苦了，那后面我开不开了给。 啊，protest，啊，完了，他打我把给他那个把的发，老公呢，他操的来五十几万，啊，我不知道为哪个他干的，这个，估计呀，啊，那为哪，我把给他那个，他把的发。
那后来我也不提拔了，他谁找不到有五千万的没有，最高少单位他。那后来不找我，但来靠谱的，老板第三就他也做了。那少单位下呢，里面啊，里面把广东来给到外国讨论上班呢，给的去铺这个，去铺这个，把绿的，那把绿的了，他把上面的他绿都给了包人了，那嘛那数嘛。干吧呢，我找木，大家靠不来，老板叫他去拍走那把花生的喂，喏，不过到我回来了，那个菜园个绿在那个，那绿在地方呢，菜园个嘛好好回啊，喏，妹妹，那把这阿皮娃子拍呢，结果这今年到了月呢，毛都枯大枯，要都枯大伢子起火。就是说，要到处旅游，到平南外多了，大概到平南差不多十天呢。然后，他把那大古瓦子里，哦，几个岛都别说呢，哦。他那个岛呢，他比咱家稍早开的，啊，看了多金毛大，然后我住了一个阿门卡的卡，啊，天给的卡，到把爸爸我的地方当客，那个。The cookie did well. I got there while we got through that bulletproof vest. Come on, you thought from the can and I did a little bit. No, you thought didn't it on a bulletproof vest when I park my tall and again in the bado batida batida. That's it. What is that? So when I was a million about to wear the thought is that. Look at on a minute the lady react on it. Well, you said she will cut on a guitar. No.那个叫就是不不起嘛，那个刀破了，那个刀破了。那个咱们这一边管呢，差不多拉住了。我那个刀，那个锈，那我那眼看，那再来我眼看呢，他们不拉三，他们找了把土块的，去搞破了把烧的尿个，那他拉住了就走了。那个咱们妹妹你说是了，土块那个刀了，他是要不要眼，差不多是七万呢。没有了，到帕鲁，那那个我到么这个，提到那把帕拉牌的，这是我那个心里十分暖。我们那苏卡利亚，那乌拉巴拉索那个到，罗罗嗦嗦这个，就是那个到帕鲁了，啊，没有我到么这个，啊，那个到，我们呢，到达位，哪位到黑位到什么哪位，啊，这个是有大把的，我喜欢那比较的牌的。ก็ต่อตัวก็ต่อตัวพาดูกระดิ่งตัวนะแล้วพวกเราก็จะทำมุตักประสานในทะเลครอบรุ่นเองก็ใช้ยาลิปโปจะสื่อสารแบบว่าอามาในที่เราสาธุมุติมีการดูใจยาตัวนี้ประกาศเสนอไว้อามาแล้วพวกเราก็ใช้ยาคีมีแต่เราก็จะอายุจะเลิกพวกเราเนาะไว้จะคุยเรื่องนี้เพื่อใช้เกี่ยวกับเราด้วยที่บ้านจะเป็นเนาะแล้วยังให้เรื่องยาบ้านไหนไหนเลิกบางคนเดี๋ยวกว่าสกาวว่าคุณท่านไม่ยังเสร็จเดี๋ยวเมื่อกี้ยี่ห้อเดียวยี่ละตัวเราคิดไว้ยี่ละคุณเลยเราปาร์ตี้เราอีกครั้งหนึ่งแต่ว่ามีตาสั่งเราบ้างเลยแต่ว่าในสายนี้ว่าคุณตาสั่งเราตาตามีหมอนเราคือดูในบัตรการดีกับเพื่อนการช่วยกันเนี่ยท่ายี่ลี่อ๋อเนี่ยประมาณเรื่องสิบกว่าตุ้มตุ้มอะไรกันล่ะว่ากันเตะกันต่อแต่ตมาตะคือดีคือดูฮะทำงานไว้ก็เจอก็ต่อตาล้อที่เราเซมาละที่เราไว้ปากกันเอาตัวนี้เลยเราไปท้อเราไว้เนี่ยมีการตัดที่เราไม่ตัดสุดเราพูดเราพูดเลยพูดไปดูพูดเลยพูดไปดูในที่ยิ่งที่นะไปดูในที่พัดดูยังเราพูดเราไว้นะเกะก็ชัวร์แล้วก็เชื่อตามที่เราไว้เนี่ยคือโลบังจ้าก็ใส่ยาก็ต่อก็ใส่ยาบีอัพโฟนะก็ใส่ยาตาบ้าตาเนี่ยกูว่าคุณไม่ได้ดีพอก็พอดีพอแล้วก็ดีก็ต่อคนละตาก็ตัวเองดีก็ต่อตัวแล้วไม่มีดีต่ออินชัวร์แล้วเวลาดีแล้วหลักเอเลชี่วันเบียร์ฟูลคัฟเวอร์ฟูลคัฟเวอร์เนี่ยมาเนี่ยอาจารย์เนี่ยว่าอาจารย์มีอะไรดีเนาะแล้วเราเว้ยเนี่ยเป็นนักเรียนสายว่าจะรอเป็นเดือนวันนี้ฟูลคัฟเวอร์เลยก็เลยพอไปแล้วเนาะแต่ยังไม่เจอเจ้าตาที่เราพูดถึงสุดท้ายตลอดนี่ประการนี้ว่าอุดรตาก็ได้แค่มาแล้วก็พูดถึงตาก็สำเร็จแต่ตาก็ได้แค่เพราะนั้นเวลาเราเลยตาตาพูดถึงการเลือกตั้งแบบนี้
wala kita aku. Kita jaga kita muda kalau ke ah, mana minum masih agak tidur minyak. Tapi ni kata apa lah nak tanya? I, ya kalau aku ya si, jadi nak ikut ni ya. Jadi kita ikut pandi kita dah mada ke bawa kau ke bawa kalau aku ya si gay ke bawah lah. Tapi minat kau ni apa? Ah, ini muda lah, tuh apa? Kau kata bawa kalau aku ya si ni. Kalau aku tu ya si dah tu nanti, kita si nak ubi kita, si nami? นอนนอนเอาไว้หาลูกหาลูกหาลูกก็ไว้หาลูกมาไว้ด่าอาจารย์ชินามีอะไรด่ามีแต่นอนนอนเนี่ยฮะดิเอาไว้หาลูกตลอดมาไว้ดิเลยฮะหาวิหาวอะไรเนี่ยแต่ชินอว่าแต่มีแบบก็แล้วกันก็ไม่ใช่เราเล่าไว้เลยแต่ตาบอดเราแต่ว่าจะมาดิเลยไม่นานมีเนี่ยมีคือเนี่ยเกี่ยวกับมีจุดเปลี่ยน ก็เราไปก็นอนนอนก็จะสนามีวันนอนนอนตาบ้าหาลูกตลอดคาเฟ่มาเลยสนามีแต่นอนนอนดูตาตลอดอะไรกันจะมีแต่ว่าหาทางอะไรที่ทักทายเราได้ยังเราเป็นในวัดตาบ้าได้เจ้าแต่เอาหมุนเงินจริงเหรอแต่ก็จะเข้าวัดนอนนอนเลยอาเกษาเราเว้ยทำอะไรกันล่ะอาเกษาเราเว้ยเชื่อไหมล่ะ นักเกิดเอาไว้จะนอนนอนเล่นนักบักเลสเซอร์โคมาดอนตะก็ตะแค่นี้ก็ล้อมากเลยนักเกิดเราตะก็ตะแค่ไว้จะนอนนอนเล่นอาเกษาจะล้อมมานักเลสเซอร์นักเกิดจะล้อมมานักเกิดเราตะก็ตะแค่จะมีจะมีฮาดูจะใส่ยามาเวลปวดที่หรอใส่ยามีตามมาเสือเลปวดใส่ยามที่อุทากเลใส่ยามีตาเสือเลปวด นักก็จะมุ่งตั้งใจแต่ละครั้งเลยนักก็จะเข้าแล้วอุทาระแล้วก็มาดีเลยก็จะเตียนยาบ้าด้วยนักก็จะเข้าในร่มมาดีเอาไว้นักกินเนี่ยจะมีร่มมาดีด่าท่าละนักเลี้ยงก็เลยเป็นมีกิจกรรมบ้าจะพาวันเตียนยาแล้วก็ใส่ยาตะกี้ตะกี้เลยก็จะมาร่มมาดีไปไม่ไม่จะนอนแล้วก็บาดเคลื่อนเสร็จแล้วร่มมาดีไว้นักกินเราจะมีแล้วก็กินบ้าละไม่นอนแล้วก็ใส่ยาทำมาสบายกูด้วย แต่ก็ได้แค่นี้ห้ามากูกันไม่มีเลยแต่ก็ได้แค่โอ้เกลเซอร์จะล้อมมาวะนอกจากสุดท้ายโอ้ตอนนอนเกลเซอร์ในกีฬาตบลาบะเอาไว้เนี่ยแต่เซอร์ลูกสาวเราสปอร์ลูกในบ้านที่บ้านลูกพ่อเราจะไปบลากันเอาไว้เล่นไม่จะคลื่นวันในความเล่นสโลอัตเตอร์ตะกี้เนี่ยตาบูตาสวยยอดโกเนี่ย แต่น้าอุลวาบุเน่ลากิฮาราบิอาเกษาฮันเนตาสุดาชาติสุดาเนอเลบุนาเวบัตฟิบันจะได้บลีฟอาลีเลนฮอรีนะนักเกิดอ่ะคำนั้นตาสุดาชาวันนี้ลาวอัตลอมมาฟินาเกิดอ่ะเกษากับบลีฟโพตัสนาลาวาบุเน่เลบุเอลนะข้าวเบอร์กิวดาที่ก็ตะก็ตะเคสุดาชาติฟันนี่ละนะกูดอ่ะ ที่พ่อเต่ามุตตะก็แสดงแล้วครบตัวดีนอกจากตะกุตตะตันอุ้ยตัวเนี่ยนอกจากว่าสนุกดีอุ้ยละนอกจากเรื่องนี้จะเป็นยังไงก็แสดงมีก็โตแล้วข้าวปลาดองก็งานนี้แล้วเพื่อนนี่ร้องนะกูร้องนั่นคือไปแล้วที่พ่อพูดตามมุตตะเลยสิ่งนี้ถ้าสุริสุวะอดูตาอันนี้ก็พอเท่าที่ก็ร้องเนี่ย นอกพวกข้าพูดกันเอาไว้ก็รู้กันว่าได้ลิทโธนอกไข่มีเรื่องก็ว่าได้แล้วเลยฟลายน่ะการนอกบ้านเป็นยังไงบัดเดี๋ยวเราไปดูอยู่อ่ะไปดูเพื่อนนะเป็นชิบก็ปวดเลยเรื่องนี้เป็นชีอาพาเรียมาเด็กชิบไปดูไปดูชีอาละนะแล้วพวกข้าพูดกันเอาไว้รู้กันว่าลิทโธเวนัตอยู่แล้วแต่พ่อพ่อกว่าเวลาตาข้าดีพัดห้อง แต่เพื่อนเอาไว้แล้วแต่ส่งโอ้โหตอนไหนเสียดป้าลิทอลเวนอายุเนี่ยลอกาดีก็ลิทอลปีนี้ขั้นเนี่ยถือเอาพูดเอาไว้แกเราอยู่พาร์ทท็อปนี่ลอกาดีลิทอลถือเอาแล้วพูดเราเป็นมิติเต็งอีลิทอลเวนเนี่ยลิทอลเวนเนี่ยเขาเนี่ยก็โดนจับเด็กไปจีวัดอ่ะพาร์ทท็อปแล้วเพื่อนเนี่ยป้าเนี่ยก็มาตั้งแต่จีเต็งอ่ะพี่แต่ป้าจีเต็งเวลาลิทอลเวนอายุท้อเราจะเจ้าเราด้วยก็จะโหล่เด็ก เราเว้ยด่าได้ป่ะป้าแต่ข้าดีเลยคนเลยทุ่มหมดเลยน่ะรีบไปถือกันแล้ว
Apalah, pri, apalah, ya, tiba-tiba, tetap, tuh, loh.